官考人验测道心，真心一点贯古今。圣贤之门正道统，了脱生死从此门。帝王将相评和论，功过对错称己身。君临天下成事宪，赏善罚恶见世人。伏虎降龙家邦正，威灵显赫三界经。魔高一丈何足惧，道高一尺化太平。真水真火系身上，浩然充塞在其中。经年累月修精进，忠孝节义表万民。关圣帝君伏魔真经，一炷馨香上告天庭。斋庄中正纯然清净，无私杂念一尘显灵。二目首悬真人佛性，敬天理神善心福音。手提河童子害怀抱，经中贯日一片丹心。焚香祷诵伏魔真经，神威法身即刻降临。斩妖除魔贼寇平定，魍魉邪魔杳无踪影。先论修身存心养性，格物致知诚意正心。天高地厚奥妙治理，物事明究通晓人情。辟除异端分别义利，阐扬道义大道流行。玩物丧志玩人丧命，戒除意欲勤奋耕耘。若存恶心明瞒暗骗，狡诈偷克欺哄愚蒙。比见弱小事全入善，以富压贫利令智昏。犯者反省速勿怠慢，偃月快刀毫不留情。凭借公职敛财谋利，占为己有罪障万身。金银财宝善财善舍，大肆虚弥佛家一文。贪嗔痴爱心思不断，酒色财气强困真人。克己峻严难处下手，闻恶装聋闻道明聪。存养省察心存未尽，除恶务尽斩草除根。气粗浮躁气盛绅士，待人处事温良俭恭。至诚无习暗示无欺，26慎独时刻战经。见义勇为不分物我，万类相感以忠以诚。无欲而刚有道而正，法孝白水一身洁清。民不伤察直不尽诈，大忠至正磊落光明。起心动念青天白日，奉公正己心正感神。端正威仪静以修身，与汤罪己节咒罪人。不信一说行无偏执，视听言动合乎中庸。无临凡界非鸾显化，修身阐述贵在知行。诵经明心依经实践，过误但改不有二心。在论人道纲常伦理，仁孝利基道化家庭。父慈子孝人间美景，孝贤门第则明德风。曾子三省刻竹替己，黄香枕清夏凉冬温。一日三朝文王定省，枯竹深损孟宗成名。百孝经文奉为圭臬，老少皆能采衣于亲。家有父老不立为强，安身立命报道奉行。爱亲不误敬亲不慢，爱敬事亲德教百姓。立身行道扬名后世，以显父母事为效忠。同气连枝常枕大备，
兄有地公，今有玉坤，严氏家训告诫子孙，留得后辈加言一行。婆媳妯娌妇德有四，鸡肠鸟肚姑嫂不宁。空中造谣无中生有，离间兄弟非是吉星。夫和妇顺如鼓琴瑟，阴阳调和相敬如宾。取有弊端不骄寡性，有朋非亲相视贵重。损有无情是非不断，亦有利己直量多闻。智者明辨清流敌士，志同道合愿立道弘。君人臣中国有真祥，君霸臣奸民不聊生。敦人秉德以化暴力，修理诚意君诚一心。德在百姓心系万民，清正廉明一路福兴。晏子春秋其心明鉴，屈原胆诚不污德品。郑歌代旦精进不懈，范言直谏唐有魏征。今时古乐今乐古人，举世混浊唯我不能。三论忠义气贯长虹，撼动山河凛冽中心。坚如金刚牢不可破，无坚不摧横扫万军。日月昭昭乾坤朗朗，纤尘不电烈火纯金。天地凭谁千古常在，星斗为尔万世长存。昔有孔圣周游列国，推道训俗天下启蒙。仁义正道万物皆应，16字诀守乎一城。孟子信善四端之发，心别义立一身大功。其为气也配一语道，至大至刚至妙至灵。苏武困狐历19载，汉桀手握心在朝廷。威胁利诱不入使命，饮血吞毡不灭忠心。诸葛孔明殚精竭虑，鞠躬尽瘁只求全忠。忠臣义守宁臣力取，何来何去何必相争。杨家将士一门忠烈，精兵猛将条条忠魂。岳武木匠精忠报国，12金牌何惧死生。荡气回肠家国天下，志节参天满江红中。宋末三杰铮铮傲骨，山河破碎人烟苟存。陈人取义气写正气，歌咏千载天祥人品。张巡包拯何人不是？在世忠义，死后留名。陆祖金公何同印证？奈何已是独忠一心。公常仔细八卦芦荟，大开普度芸芸众生。大考大验大愿大行，尊师重道忠义双成。历代圣贤先真菩萨，后人仰瞻忠义精神。人无忠义如墙边草，见风转舵使人看清。无义失信，无廉失耻，无信不威，无耻失人。大节不渝，于义殆尽。无云则混，无度则昏。无伦理者，无修身者。无忠义者，无道德根。真修道子，修己严律，丝毫不苟念发言行。是切或搓砥砺琢磨，四毒八邪荡然无存。穷不失义，达不离道，忠贞廉洁，立德立品。真谛妙理经笔垂示，
告诫世人一部真经，伏魔真经日日持诵，主敬存诚必有感应。潜心跪拜持念观心，忠义相随日夜遵行。心宽体盘精气神聚，无有半点亏欠存心。妖自不生魔当不入，太和元气七彩祥云。逢凶化吉遇灾成祥，遵经孝行转运改命。经传千秋远者积卧，诵念行久美大圣神。伏魔真经前诵至此，浩然正气充塞满盈。唯独无气意气经中，唯独无形成就大功。一心贯彻以心印心，96乾坤彼岸同登。轻哉勿乎！石叩首，帝君。